హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై న్యూ అనదర్ వీడియో. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం చెప్పబోయే విషయం ఏమంటే సీలింగ్ ఫ్యాన్స్ కాయిల్స్ అన్ని ఎన్ని రకాలు వస్తాయి, ఇక్కడ ఉండేటి అన్ని రకాలు వస్తాయి ఫ్రెండ్స్. మిగతా మోడల్స్ అయితే ఏవి రావు. సో ఇప్పుడు చెప్పబోయే విషయం అంటే దీంట్లో ఫస్ట్ రకం వచ్చేసి రెగ్యులర్ది పెద్ద కూర అంటే 14 కట్టల్లో పెద్ద కాయలు వస్తుంది. ఇది బీడి బ్యాడ్కి సంబంధించిన వెయిట్గా బరువుగా వస్తుంది. ఇవి మోడల్ 14 కట్టలు. ఇది లావ్ సాఫ్ట్ ఫ్రెండ్స్. ఇట్లా ఇంత లావు ఉంటుంది ఫ్రెండ్స్. దీని వచ్చేది ఈ సైజ్ సాఫ్ట్. ఇది నెక్స్ట్ వచ్చేసి ఇది ఉల్టా సాఫ్ట్ ఫ్రెండ్స్. ఇది ఉషా మోడల్ వస్తుంది. ఉల్టా ఇట్లా కూర్చుంటుంది ఫ్రెండ్స్. ఇది ఈ విధంగా సాఫ్ట్ కూర్చుంటుంది ఫ్రెండ్స్. ఇది వచ్చేసి ఇది కింద నుంచి ఇట్లా పోతుంది ఫ్రెండ్స్. ఇది వచ్చేసి 12 కట్టల్లో చిన్న సాఫ్ట్ ఫ్రెండ్స్, చిన్న హోల్ది ఈ సాఫ్ట్ వస్తుంది. ఇది వచ్చేసి 12 కట్టల్లో ఉషా ఫ్రెండ్స్, ఇట్లా ఉల్టా వస్తుంది ఫ్రెండ్స్. ఇది 12ది. ఇది కానీ చూడండి ఫ్రెండ్స్, ఇది 16 కట్టలు. ఈ 16 మోడల్ కట్టల్లో ఇది ఉల్టా సాఫ్ట్ ఫ్రెండ్స్, ఇట్లా రివర్స్ వస్తుంది. కొన్ని అయితే కింద నుంచి వస్తాయి. ఇది 12 కట్టలు ఫ్రెండ్స్. ఇది 12 కట్టలు ఉంటాయి. ఈ కట్టలు అంటే 1, 2, 3 ఇట్లా ఎంచుకుంటూ పోతే చుట్టూరు 12 ఉంటాయి ఫ్రెండ్స్. లోపల 12 బయట 12. ఇది వచ్చేసి లోపల 14 బయట 14. ఇది లోపల 14 బయట 14. ఇది వచ్చేసి రెగ్యులర్ ఫ్రెండ్స్. ఇది రెగ్యులర్స్ మోడల్, చిన్న హోల్ సాఫ్ట్ ఫ్రెండ్స్. ఇది 14 కట్టలు ఉంటాయి. రెగ్యులర్గా వస్తాయి. వీటన్నింటి ప్రైస్ ఎట్లా అంటే హోల్సేల్లో మనం ఇచ్చేది 140 నుంచి 150 రూపాయలు ఇస్తాం ఫ్రెండ్స్. హోల్సేల్గా ఎలక్ట్రికల్ షాపుల వాళ్ళకి, మెకానిక్ షాపుల వాళ్ళకి. అదే కస్టమర్లకి అయితే కింద ఒక్కొక్క వైండింగ్ చేసి 350 నుంచి 450, 500 వరకు బయట కస్టమర్లకి వేస్తారు ఫ్రెండ్స్. ఇట్లాంటివి కాయిల్స్ కాలిపోయినప్పుడు మనం కొత్తగా కట్టే కాయిల్స్ ఫ్రెండ్స్. ఇవి చూడండి ఫ్రెండ్స్, ఇవి ఇట్లా కాలిపోయినట్టు బర్నింగ్. ఇది కాలిపోతే ఫ్యాన్ తిరగదు. మనం కొత్తగా మళ్ళీ రీవైండింగ్ చుట్టేకి ఇవన్నీ మేము తయారు చేసుకొని కట్ చేసుకుంటున్నాము. ఈ విధంగా అయితే ఫ్రెండ్స్, ఈ విధంగా అయినప్పుడు మనం రీవైండింగ్ చుడతాం మిషన్లో. సో ఫ్రెండ్స్, మీ ఊర్లలో ఇలాంటి ఫ్యాన్లు, సీలింగ్ ఫ్యాన్ కాలిపోయినప్పుడు ఏ ఊర్లో ఎంతెంత రేటు ఇస్తారో మెకానిక్లు మాకు కింద కామెంట్ బాక్స్లో కామెంట్ చేయగలరు ఫ్రెండ్స్. ఆఖరి డిజైన్ కాల్ విషయానికి వస్తే ఇవి వచ్చేసి హై స్పీడ్ ఫ్యాన్ కోర్స్. చూడండి, దీంట్లో వచ్చేసి బయట 6 లోపల 6 ఉంటాయి ఫ్రెండ్స్. ఇది వచ్చేసి హై స్పీడ్లో లావ్ సాఫ్ట్ది. దీనికి లావ్ సాఫ్ట్ వస్తుంది. ఇది వచ్చేసి స్మాల్ సాఫ్ట్ ఫ్రెండ్స్. ఇది హై స్పీడ్. ఇది దీని ప్రైస్ కానీ సేమ్ అంతే ఫ్రెండ్స్. ఎక్స్చేంజ్ షవర్కి వస్తే 150 నుంచి 200 వరకు తీసుకుంటారు. బయట కస్టమర్లకి తగిన 450 నుంచి 500 తీసుకుంటారు దీంట్లోకి ఫ్రెండ్స్. సాఫ్ట్ ఇట్లా కాయలు కూరలో దించితే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. కాయలు ఈ విధంగా ఉంటుంది. హై స్పీడ్ అయినా కానీ, లో స్పీడ్ అయినా ఏదైనా కానీ సాఫ్ట్ ఇట్లా కొట్టుకుంటారు. మనం సాఫ్ట్ లేకుండా ప్లేట్లు మాత్రమే వేరే ఊళ్ళో హోల్సేల్కి పంపిస్తూ ఉంటాం ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ మరిన్ని మీకోసం తెస్తూ ఉంటాను.